เดี๋ยวจะอ่านตองกอเอยกอไก่หื้อฟังเน่อแม่หลวงเน่อ จ๋ำได้เออ กอเอยกอไก่เนี่ย ตั้งแต่กอไก่เถิงฮอนกฮูกปู้นนะ ปิ๊จะได้ลองฟังผ่อเน่อ มันมีความหมายเหมือนกั๋นเน่อ ศรัทธา อันนี้เปิ้นก็จางแต้มจางแต่งเหมือนกั๋นนะ นะ ใผนะเป๋นคนเขียน มันสุดยอดเลยว่ะ แบบเฮียนกอไก่เถิงฮอนกฮูก ฉบับผู้ใหญ่เน่อหลวงเน่อ ขอหื้อเป๋นเปิ้นตี้ดีต่อกั๋นตลอดกาลนานเทอญ เอ้า ยกตั๋วอย่าง อย่างกอไก่ กอเอยกอไก่ ขอไข่ในเล้า ขอขวดของเรา ขอคนเข้า ใค่ลืมไป กอไก่แปลว่าหื้อเก็บสิ่งตี้ดีๆ ไว้ในใจ๋ แน่ มีความหมายอี้นะ ศรัทธา หื้อเก็บสิ่งตี้ดีๆ เอาไว้ในจิตในใจ๋เน่อ ศรัทธาญาติโยมตังหลาย กอไก่นี่นะ ขอไข่นี่ลอ หื้อเข้าใจ๋กั๋น แน่ งูนี่แปลว่า ง้อเมื่อรู้ว่าผิด งองูนี่ เข็มกลัดเนาะ เข็มหมาดไม่หมาดอะ ข้อจอจานนี่ก็จริงใจไม่เสแสร้ง ก็จอจานนี่นะ ฉอฉิ่งนี่เปิ้นเปรียบเหมือนเฉยเมื่อใจร้อน เฮาใจ๋ฮ้อนนี่บ่ดีสักอย่างเนาะ ศรัทธาเนาะ คนเฮาถ้าใจ๋ฮ้อนนี่ดีอย่างเดียวเนี่ย ต๋ำน้ำพริกอย่างตุ๊ลุงทองเปิ้นว่าน่ะ มันเหลกเว้ยนะ เปิ้นว่าฉอฉิ่งนี่เฉยไว้ เดี๋ยวก็ดีเอง เฉยใจเมื่อใจร้อนนะ บางคนนี่ เปิ้นนั้นฮู้จักเก็บอารมณ์ ถ้าว่าเปิ้นใจ๋หิ่นใจ๋ป๊อดบ่ปึงใจ๋นี่นะ อันนี้ครูบาอาจ๋ารย์เนี่ยเปิ้นเล่าหื้อฟัง เปิ้นว่าถ้าเปิ้นจับใจ๋นะ เปิ้นบ่เถียงใผสักคนนะ เปิ้นจะเตียวหนีอย่างเดียวน่ะ นะ จะเตียวหนีเหนะ บ่หื้ออารมณ์ไปขุ่นมัวกับเปิ้นหั้น เตียวหนีเหก็เดียว ก็เดียวเองนะ อันนี้ฉอฉิ่งเฉยไว้ อย่าใจร้อน ชอช้างเหรอ ชอช้างนะ ชอช้าง จ้วยเหลือกั๋นนะ จ้วยเหลือเฟื่อฟาย จ้วยมีหลายอย่างเนาะ คนตุ๊กข์คนผาน เปิ้นอับจ๋นก้าอยากก็จ้วยได้ด้วยปัจจัยดี เป๋นเงินเป๋นทองก็ดี จ้วยด้วยข้าวของเงินทองสมบัติพัสถาน จ้วยตี้อยู่ตี้กิ๋นนะ เปิ้นยากไร้เข็ญใจ๋ จ้วยเหลือกั๋นนะ ซอโซ่ ซื่อสัตย์ต่อกั๋น นี่ มีความซื่อสัตย์สุจริตจริงอกจริงใจ๋ซึ่งกั๋นและกั๋น ยอผู้หญิงเหรอ ญาติดีกั๋น นะ บ่ผิดพ้องหมองใจ๋ หื้อญาติดีกั๋น ดอเด็กดูแลกั๋น หื้อดูแลผ่อกอยกั๋นนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มาอินดู อินดูปี้น้อง ว่าป้อหลวงแม่หลวงตี้เปิ้นอยู่คนเดียวเดี่ยวโดดนะ ลูกหลานก็บ่มาใก้มาดูมาแล ก็ต้องหากิ๋นเองอี้นะ ศรัทธา ลุกมาเมื่อเจ๊านึ่งข้าวเป่าไฟ ต้องจ้วยเหลือตั๋วเอง อัตโนนาโถแต๊ๆ ศรัทธา บางคนอันนะซ้ำเป๋นคนตี้ว่าจ้วยเหลือตั๋วเก่าบ่ได้ ยิ่งไปกั๋นใหญ่เน่อ ถ้าเฮาจ้วยเหลือตั๋วเองตั๋วเก่าบ่ได้อี้นะ เป๋นพยาธิพยำติดตั๋งติดเต๊ง แล้วก็มีใผมาผ่อกอยดูแล ก็ลูกหลานเมื่อไหร่หมดป้อ โอ้ เขาไปแต่งงมแต่งงานไปอยู่ไก๋ เขามาบ่ได้อี้นะ ต้องมาผ่อกอยดูแลพ่องเน่อ นะ อันนี้เปิ้นเรียกว่า ข้าวของสมบัติพัสถานก็บ่มี ญาติปี้น้องลูกหลานก็บ่มาใก้ เรียกว่าก็ไม้ลำไยมันขุยไปแล้วนะ มันเอาสารก็ใส่ก็จาง มันตึงบ่งอกบ่เงยนะ เรียกว่าสมบัติพัสถานบ่มี ขอนบ่มีเห็ดอี้นะเนาะ ศรัทธาเนาะ ก็บ่มีใผมาใก้มาดูมาแลเน่อ ศรัทธา อินดูแต๊ๆ บางคนนี่ ศรัทธา เป๋นคนโด่งคนดังมาเก่านะ ตุ๊ลุงเกยอ่านประวัตินักแสดงหนัง นักบู๊ เป๋นกู่กับสรพงษ์เขากั๋นนี่นะ เป้าปรปักษ์นี่นะ อันนี้เป๋นดาราดาวร้ายนักบู๊ มีผลงานก๋านแสดงเป๋นร้อยๆ เรื่องนะ โอ้ เฒ่าแก่มา มีอายุมา หมดก๋านหมดงาน เป๋นคนไร้เข็ญใจ๋ มีญาติมีหยังไปผ่อ นอนต๋ามวัด เก็บของเก่าขาย ศรัทธา เอี้ย มันมีนะ ชะตาชีวิตของเฮานี่ มันบ่แน่สักอย่าง อนิจจังแต๊ๆ เนาะ ดูแลกั๋นเน่อ ป ป้อมีแม่มีอยู่ก็ดี ไปยื้อไปใจ๊ป้อเปิ้น น่าจะไปเข้าวัดเมื่อแก่ ฮักป้อฮักแม่เมื่อเปิ้นมีแล้วเอ้ยนะ ต่อไป ตอเต่า อ้าว ติดต๋ามข่าว ข่าวคราว ป้อแม่อยู่อย่างใด กิ๋นอย่างใด ติดต๋ามดูข่าวดูเอ้ยนะ โทรศัพท์ไปหาเปิ้นผ่อง ลอเป๋นจะหื้อผ่องเอ้ยนะ อย่างน้อยก็ เฮาก็เอาเสียงไปนะ ผ่อก้อยดูแลกั๋นโดยหื้อก๋ำลังใจ๋ในตางสายตางคืนนี่เนาะ ถอถุง ไถ่ถามทุกข์สุขเนี่ย ถามเป๋นจะหื้อผ่อง ตุ๊กข์สุข เจ็บเนื้อเจ็บตั๋วผ่อง เออ อี้นะ ยุกยามีกิ๋น เออ สารทุกข์สุขดิบต่างๆ เนาะ ถอถุงนี่นะ ทอทหาร อดทน ทำหื้อเปิ้น ทำให้เพื่อนสบายใจเนี่ย ทอทหารนี่นะ ทำให้เพื่อนสบายใจ ทอธงนี่เหรอ เธอคือเพื่อนเรา เป๋นเปิ้นเดียวกั๋น นอหนูนี่น้ำใจมีให้กั๋นเสมอ มีน้ำจิตน้ำใจ๋ คนเฮาถ้ามีน้ำใจ๋นะ ตึงมีน้ำใจ๋ก็ต๋าม หื้อมีก๋ำลังใจ๋ซึ่งกั๋นและกั๋นนะ ก็เดี๋ยวตุ๊ลุงจะเตธรรม ธรรมบรรยายเรื่องโอทภัย โอทภัยหรือว่าปากสำคัญไฉนนะ ทานน้ำใจ๋หรือว่าน้ำจิตน้ำใจ๋เนี่ย ทอธงเนี่ยนะ เธอคือเป็นเพื่อนนะ นอหนูเนี่ย น้ำใจ๋มีให้กั๋นเสมอ หื้อมีน้ำจิตน้ำใจ๋ซึ่งกั๋นและกั๋น บอใบไม้นี่แบ่งปันความฮักนี่ แบ่งปันความฮัก ความปึงปอใจ๋ซึ่งกั๋นและกั๋น แล้วปอปาเนี่ยปลอบใจ๋บ่ท้อ กำอู้กำใจ๋เฮาเนี่ยนะ เฮามีหยังเฮาไปอู้ปลอบใจ๋เปิ้น เฮาไปแอ่วโฮงยาเนาะ โฮงยาตุ๊ลุงเกยไปเยี่ยมไข้คนเฒ่า โอ้ หน้าเป่งต๋าเป่งแต๊ พูกนี้ถ้าได้ออกแล้วเน่อนะ มันใจ๋ดีลูก อยู่โฮงยามึนนี่มันก็ก๋ายมานะ สะเนาะ เฮาเอาไม้มือไปมัด เออ ปันหอมปันหายนะลุงเน่อนะ เออ แล้วก็เปิ้นก็ใจ๋ดี มีน้ำจิตน้ำใจ๋หื้อกั๋นและกั๋นเสมอ นอหนูนี่นะ บอใบไม้แบ่งปันความฮัก ฮักกั๋นแปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติเน่อ คนเฮานี่ถ้าหากว่าเฮาแบ่งปันน้ำใจ๋ มีความฮักกั๋นนี่ อยู่กั๋นอย่างมีความสุข สังคมเฮาก็จะมีความสุข บ่พยาบาทปองร้ายกั๋น บ่ขอย บ่ย้น บ่อิจฉากั๋น อี้นะเนาะ ปอปาหมายถึงปลอบใจ๋เมื่อท้อ ปลอบอกปลอบใจ๋กั๋นเมื่อท้อแท้นะ เนาะ ผอผึ้งเผื่อแผ่ความสุขนะ ก่อนนี่เปิ้นโควิดมีเนาะก่อน เดี๋ยวนี้ก็มีเหมือนกั๋นนะ อันตรายเหมือนกั๋นนะลุงเน่อ หื้ออันระมัดระวังนะ เดี๋ยวนี้มันอยู่กับเฮาเนี่ย แต่ว่าหื้อเฮาระมัดระวัง ก่อนนี้เปิ้นมีตู้แบ่งน้ำใจ๋ ตู้ปันน้ำใจ๋นะเนาะ อันนี้แบ่งน้ำจิตน้ำใจ๋ แบ่งความ เผื่อแผ่ความสุข เปิ้นมีหยัง เปิ้นเอาตุ๊เจ้าไปกุมข้าวได้มงสุกก้า ได้นมก้า ไอ้นะ แลคตาซอย เอาไปฝากไว้ตี้ในตู้ปันน้ำใจ๋อะนะ บางคนนะก็ขี่รถเครื่องมาก็เอาข้าวสอบมาก็ค่อมตอกไว้ก็แล้วเลย เอาไปดื้อๆ เผื่อแผ่ความสุข แล้วก็ฝอฝาเนาะ ฝอฝาทนทาน ฝากผีฝากไข้ได้ ก๋านเฮาฝากผีฝากไข้ไว้ได้ บ้านจองหอเฮือนอยู่ฮิมกั๋นนี่ เปิ้นว่าเอาน้ำใจ๋น่ะเป๋นโฮ่ เอาน้ำใจ๋เป๋นโฮ่อย่างใดตุ๊ลุง ก็หมายความว่า เวลาเฮาไปตี้ไหนก็ดี ต่างบ้านต่างจองต่างอำเภอน่ะ ไปนอนแฮมแกมมื้อ อันนั้นเอ้ย ฝากบ้านฝากจองหน่อยเน่อนะ ผ่อก้อยดูแลกำเน่อนะ เฮาไปปิ๊กมาแล้วซื้อของมาฝากเปิ้นนี่นะ เปิ้นก็จะผ่อก้อยดูแลเฮานะ ก๋านเวลาปากหอมผ่อหน้ากั๋นเนี่ย เวลาขโมยมานี่นะ เราจุ้ยเอาดีๆ เอาไปบ่า ยกเอา ยกเอา เอาไปหมดนะบ่า อันนี้แบ่งปันน้ำใจ๋ แล้วก็ฝากผีฝากไข้นะ ฝากหอฝากเฮือนหื้อกั๋นได้นะ ข้าววิดแลงแก๋งวิดหม้อนี่ เมื่อก่อนนี่เปิ้นขอกั๋นได้โดย ยืมกั๋นได้โดย พอพานพูดจาดี ก๋านอู้ก๋านจ๋านี่ ศรัทธาญาติโยมตังหลาย อู้มนต์จ๋าหวาน เรียกว่าปิยวาจา หื้อมีความอู้นุ่มนวล อู้ปิ๊น อู้เปิ้นว่าอู้หื้อเปิ้นฮัก อยากนักจักหวัง ถ้าอู้หื้อเปิ้นจังนี่กำเดียวก็ตึงได้ ศรัทธา เปิ้นว่าน่ะ กำอู้กำจ๋านี่เป๋นจาใด ก็เดี๋ยวตุ๊ลุงจะเตสน์ธรรมเรื่อง ปอ อา ปา กอ ปาก ปากนั้นสำคัญไฉน โอทภัย ชั่วโมงตี้สองจะเล่า จะเตสน์บรรยายหื้อฟังเนาะ อ้าว พอพานพูดจาดี อู้มนต์จ๋าหวาน อู้จ๋ากั๋นไปนะ ฟอฟันก็ฟังกั๋นเสมอ ฟังกั๋นเสมอ พอสำเภา ภูมิใจ ภูมิใจในตัวคุณนะ ภูมิอกภูมิใจ๋เด้อ อี้นะ มอม้า คึกคัก มอม้านี่แปลว่ามองโลกให้กว้าง ผ่อโลกในแง่ดีเนาะ ศรัทธาญาติโยมเนาะ โลกนี้มันกว้างใหญ่ไพศาลนะ ศรัทธา เฮามากึ๊ดผ่อว่า เฮาขี่รถตั้งแต่ตังดอยหล่อนี่ไปเมืองฝางเนี่ย ปู๊ดโธ่ มันใจ้ของไก๋ๆ นะ ศรัทธาเนาะ เพราะว่าเมืองไทยนี่ก็กว้างนักแก่นะ ไปตางปู๊นนะ ไปตางเวียงป่าเป้า โพ้นไปตางแม่สาย ทำใจ้ของไก๋ๆ นะ ศรัทธาเนาะ แล้วเฮาลุกบ้านเฮาไปกรุงเทพฯ แล้วดู เอี้ย ดู แล้วแปลว่าประเทศไทยนี่ยังน้อยว่ะ ถ้าว่าไปเปรียบกับอันประเทศอเมริกานี่ เต้ากับรัฐเปิ้นกำเดียวเด้อ เต้ากับรัฐหรือเต้ากับจังหวัดเปิ้นจังหวัดเดียวก็มีนะดู อย่างเมืองจีนเนี่ย โอ้ ประชากรเปิ้นมีเป๋นพันล้านซะนะ เฮ้อ 100 ล้านคนนี่กะเนาะ ตุ๊ลุงก็ลืมไป ตังประเทศมหาอำนาจอะเนาะ แล้วก็ มอม้านี่มองโลกให้กว้าง โลกเฮานี่กว้างไก๋เน่อ ศรัทธา โลกเฮานี่นะ บ่ใจ้ไก๋ๆ นะ แล้วก็โลกเฮานี่เปิ้นว่ามีดินอยู่ส่วนเดียวอะ แผ่นดินนี่นะ น้ำมีสามส่วน บ่าเดี่ยวนี้ก็น่ากลัวเด้อ อันโลกตังเนี้ยนะ ตังขั้วโลกเหนือนี่ น้ำแข็งมันละลาย เมื่อละลายแล้วก็มันก็อาบลงมาเนาะ อาบลงมามันก็มาค่อนตังตี้หุง ตี้หุงก็น้ำจะถ่วมไปถ่วมไป ศรัทธาญาติโยมตังหลาย เอา ต่อไปเอาเลย ยอยักษ์เขี้ยวใหญ่ ในยอยักษ์เนี่ยยิ้มเสมอเมื่อเจอกัน สยามเมืองยิ้มนะลุงเนาะ ยิ้มงามบ่งามก็ส่งรอยยิ้มไปนะ ความยิ้มนี่มันลงทุนง่ายอะ หน่อยเดียวนั่นน่ะ เฮายิ้มเต๊อะ หมายความว่าโลกจะสดใส วันนี้คุณยิ้มหรือยัง เนี่ย เปิ้นว่านะ ยิ้มแย้มแจ่มใส เปิ้นว่า ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดสิ้น ตุ๊ลุงจะเอาเป๋นสโลแกน เอาเป๋นอันเนี้ยนะ เอาเป๋นกำนำหน้า เฮายิ้มแย้มแจ่มใสเนี่ยนะ ศรัทธา นะ อย่างเฮาไปกิ๋นไปตาน ใผมันหน้าบูดหน้าบึ้งดู ไปเมืองฝางว่านะ ปะโต้ปะกั๋นก็ยิ้มแย้มแจ่มใส ไหว้สากั๋น โดยความว่า เฮามาจะมาเจอกั๋นนี่ก็คือเป๋นบุญแล้วนะ มีความยิ้มแย้มแจ่มใส โลกจะสดใสเมื่อเฮายิ้ม นะ จะไปแป๋งหน้าบูดหน้าเบี้ยว ปุถุผ่ออย่างบุญบ่บอกฮับนี่นะ ผ่ออย่างโง่โศก ใผบ่ใค่เข้าใก้นะลุงเนาะ แต่บางคนก็ยิ้มยากนะ นะ บางคนนี่ก็ โอ้ ก็เฮาอู้ มีหั้นคนไปจ่อมเบ็ดว่ะ จะมาเนี่ย อู้เรื่องนอกนะ ไปจ่อมเบ็ดตี้โบกเปิ้น โบกเปิ้นเล้งนี่ คนเฒ่านั้นก็ขวิดเอา ขวิดเอาอะ นะ แล้วก็เจ้ามาหันใส่ก็ ไปเยียะอี้ไปดีโห ป๋าเปิ้นเล้งนี่มาขวิดเอา ขวิดเอา ไปดีแหมใด ก็เหมือนกึกๆ ว่ะ กำเดียวแล้วได้มาติ๊กๆ แหละ ยกโมงไปผ่อเปิ้น บุ้ ได้จะหลายว่ะ เปิ้นว่ามันหูโหนก คนเฒ่านั้นหูโหนกว่ะ โอ้โห ได้จะหลายว่ะ อย่ามาโอดกับเจ้า เปิ้นได้หยาบบอกหมู่ ยิ้มเสมอเมื่อเจอกัน ต่อไปรอเรือนะ รักกันไว้เถิด เราเกิดร่วมแดนไทย จะเกิดภาคไหนไหนก็ไทยด้วยกัน เชื้อสายประเพณีไม่มีกีดกั้น เกิดใต้ธงไทยนั้นปวงชนทุกคนคือไทย นะ แต่ก่อนเพลงเปิ้นม่วนน่ะ ผมรักเมืองไทยเนาะ เพลงรำวงปู้นน่ะ รอเรือแปลว่า รักคุณที่เป็นคุณ นี่ โอ้ เหมือนกั๋นเนอะ ได้ลงได้ ต่อไปเป๋นลอลิง ลอลิง ละเอียดอ่อนกับความรู้สึก นี่ ละเอียดอ่อนนะ วอแหวนเหรอ วอแหวนนี่ก็หมายความไว้วางใจ๋กั๋นได้ เนี่ย ไว้วางใจ๋กั๋นได้นะ คนเฮานี่ถ้าไว้วางใจ๋กั๋นนี่มันก็ไปได้เนาะ เฝ้านี่กำเน่อนะ เฝ้าร้านนี่กำเน่อนะ แต่ไปนอกนี่กำเน่อนะ มันเซาะหาแล้วนี่จะแมทเอาเปิ้นแล้ว เนี่ย ไปไว้ใจ๋กั๋นได้เนาะ เออ มันแมท แมทก็คือลักเอา เนี่ย สอคอศาลา ศึกษานิสัยที่แท้จริง นิสัยใจ๋คอมันเป๋นจะหื้อพ่องเวลาก่อนนี่นะ ศรัทธาเอ้ย สมัยอี่ป้อแม่เฮาเนาะ เปิ้นไปแอ่วกั๋น เปิ้นอู้กั๋นเป๋นปี๋สองปี๋ปู้นน่ะ เปิ้นเป๋นแฟนกั๋นน่ะ เป๋นปี๋สองปี๋สามปี๋น่ะ เปิ้นผ่อใจ๋กั๋น ปุ๊ดโต้ ก่อนนี่เปิ้นจะว่าแฟนว่าตั๋วป้อมึงมา มันขึ้นแล้วเนี่ย ตั๋วแม่มึงมีไหน เปิ้นตั๋วป้อตั๋วแม่ลอ คนก่อนนะ เออ ก่อนนี่เปิ้นจะมีไฟฟ้าบ้านนอกคอกนิคมนี่ เปิ้นจะมีก๋านมีงานขอสาวไอ้นะ เปิ้นจะแป๋งก้างไผ่ข่านี่ยาวแหละ สุดก๋างโขงลอ แล้วมีเป๋นหลอก เป๋นหลอก เป๋นหลอก เปิ้นเอาไผ่ข่านะ ก่อนเอาไผ่ข่าไปขอสาว ไผ่ข่าไปขอกับป้อกับแม่กั๋นเน่อ แล้วก็คนตี้อันไปขอน่ะก็เอาคนไป เอาโกมหลวงอะนะ ตะเกียงเจ้าพายุ ตี้เฮาสูบน้ำมันโกมนะ สูบน้ำมันตะเกียง อันนั้นมันก๊าซใส่โลก ไปแล้วก็มากั๋นนี่ อดๆ กลับกองมาโอแหละนะ แล้วก็มานั่งไผ่ข่า ก็ตั๋วป้อมึงก็มา ตั๋วแม่ มันก็อู้กั๋นเนี่ยนะ เมื่อก่อนนี่เปิ้นจะเยียะกั๋นลอ ใผตี้มีตั๋วป้อตั๋วแม่ก็อยู่กั๋น อู้กั๋น โอ้ อยู่นอกกองปู้น ดีดมุหรี่ซิโยใส่กั๋น ดูดมุหรี่กั๋นน่ะ อู้กั๋นน่ะนี่ แล้วก็เปิ้นก็ไปส่งสาวปิ๊กเนาะ ส่งสาวปิ๊ก ก่อนมันมีไฟฟ้า มีอันไฟกิ่งสักอย่างแหละ ต๋ามกองก็มีไม้หกหุ้มไว้นี่เนาะ ไอ้นั่นก็ปิ๊กมาคนเดียว เอาโกมหลวงไอ้โลก ปุ๊ดโต้ ยังเตียวไปตางหน้านี่ เตียวไปเตาะแตะไปตางหน้านี่ โห ก็มีว่า อันนี้มันจะคนด้วยเนี่ย ผีหลอกก็มีนะ แต่ก่อนนี่ผีหนักเนี่ยลูกเน่อ นะ ต๋ามกองน้อยกองใหญ่ ว่าเดี๋ยวนี้มันมีในหมดผีอะเนาะ มันอาจยาติงหมดว่าซะนะ มันก้านไฟฟ้า เออ เถิงไหนละ ศึกษานิสัยที่แท้จริงนะ แล้วก็ สอเสือ สอเสือ ส่งเสริมสนับสนุน นี่ ส่งเสริมสนับสนุน ส่งเสริมตางดีนะ ศรัทธา ส่งเสริมตางตี้ดี อย่างเปิ้นมีก๋านมีงานตางวัดตางวาเนาะ คหบดี คเศรษฐี ผู้ใหญ่ใจ๋บุญ นายทุนใจ๋ดี หรือว่าจะเป๋นต้านนายกเขาก็เปิ้นสนับสนุนส่งเสริมเน่อ สนับสนุนงบประมาณมา อ่ะ จ้วยเหลือ เอี้ยนะ ตางวัดตางวามีนะเนาะ ศรัทธาเนาะ ส่งเสริมสนับสนุน หอหีบนี่เหรอ ห่วงใยกั๋น เป๋นห่วงกั๋นเน่อ ศรัทธาญาติโยมตังหลาย คนเฮานี่มันก็มีความเป๋นห่วงซึ่งกั๋นและกั๋น จะฮ้ายจะดีจะหื้อก็ต๋าม อย่างป้ออย่างแม่นี่ เป๋นห่วงลูก เป๋นห่วงเต้า ขนาดว่าลูกนี่นะ ตี้ตุ๊ลุงเล่าหื้อฟังเขาแหละ ก็ว่ามามีภาระแต๊เน่อ อันนี้แม่นี่ก่อเนาะ นี่นะ จะเยียะจะได้ เมื่อก่อนก็มีบ้านบางแคนี่ กึ๊ดใจ๋ได้แล้วจะเอาอี่แม่ไปป่อยวัด อันปู้นน่ะ บ่ใจ้ป่อยวัดนะ ป่อยวัดนี่มันสุนัขนี่เขาเหี่ยวไปป่อย อุ้มอี่แม่ไปอะ ไปป่อยไหน ไปป่อยตี้โขดหินแพะป่าว่ะ เตียวไป แม่เปิ้นฮู้ลอ แม่เปิ้นก็หักกิ่งไม้ตวยไปอ้ายว่ะ หักกิ่งไม้ตวยไป ตวยไป ตวยไป ก็ถ้าได้ฮู้โดยสัญชาตญาณเนาะ เอาอี่แม่วางตี้โขดหิน แม่อยู่นี่เน่อนะ ลูกบ่าวเปิ้นก็ไหว้หลังปิ๊ก แม่เปิ้นเอิ้นว่า ลูกเอ๋ย ไปต๋ามหนตางดี แม่หักกิ่งไม้นะ ลูกอย่ามาหลงตางเน่อ ดู เป๋นห่วงแม่เปิ้นขนาดลูกเอามาขวางนะ ยังว่าเป๋นห่วงลูก กั๋วลูกหลงว่ะ อี่แม่หักกิ่งไม้เป๋นแนวตางไปหั้นนะ ไปต๋ามเส้นตางตี้กิ่งไม้หักนั่นเน่อ ลูกจะบ่ได้หลงตางนะ อี่ว่ะ เออ เถิงไหน ห่วงใยกั๋นนะ หอหีบ ออ่างเหรอ ออ่างนิ่งนอง ฮอนกฮูกตาโต นั่นก่อนนะ ออ่างนี่เอาใจ๋เขามาใส่ใจ๋เฮา เอาใจ๋เขามาใส่ใจ๋เฮาเนี่ย ศรัทธาญาติโยม กำเฮามาเยียะหื้อเปิ้นบ่ดีบ่ดัก สมมุติว่าเปิ้นมาเยียะเฮา เฮาเป๋นจะหื้อ อี้นะ ไปใส่ร้ายป้ายสีเปิ้นก้า เนี่ย เวลาเปิ้นเล่าขวัญเฮา แล้วมันเป๋นจะใด อี้นะเนาะ เอา สุดท้าย ฮอนกฮูกนี่ก็คือสุดท้าย เฮฮาปาร์ตี้ บ่ใจ้ เฮฮากับคุณได้ทุกเวลา แน่ โอ้ เข้าท่าเน่อนี่นะ มันเป๋น อันนี้กะ มันเป๋นกำมันตี้เปิ้นข้องจองกั๋นนะ เปิ้นเขียนไว้ ขอบคุณคุณแม่ทองคำ พรหมมินทร์กั๋นเนี่ยเนาะ เปิ้นส่งมานี่นะ ก็เกยเล่าอะนะ ศรัทธาญาติโยม เกยเล่าเกยยายมาแล้วเนาะ มีหยังแถม เจริญพรแม่ครูยา กศน. เนี่ย ติดตามชมอยู่นะ ไอ้เนาะ เอาอันนี้กะ ศรัทธา เอาอันนี้ เป๋นกำมนต์กำงันบ่ได้เน่อนะ กำมนต์กำงันจะใด ก็คือว่า อันนี้ เมื่อละตุ๊ลุงจดไว้ในหนังสือน่ะ เกยว่าเนาะ กำเมืองแต๊ก่อ ฮู้จักกี่กำ นี่ หกมิยอ หกสี่ กำเมืองแต๊ก่ออี้นะ กำละ 1 คะแนน นิกรชัยน้อยส่งเข้าประกวดเมื่อแล้วนะ มันมีอยู่ 20 ข้อแล้วนะ นะ ข้อตี้นึ่ง อ่องอ้อนี่นะ ก็คือกำเมืองหั้นนะ ถ้าว่าเป๋นกำไทยว่า มันสมอง เนาะ สมอง แล้วก็สองเหรอ ก๋างจ่องเนี่ย ถ้าก๋างจ่องนี่เปิ้นก็กำเมืองหั้นนะ ก๋างจ่องเอ๊ะ บ่อสร้างก๋างจ่องเอ๊ะเนาะ หรือว่า ถ้าเป๋นกำไทย ก๋างล่ม แน่ ก๋างล่ม อย่าได้อยู่ล่ม อย่าลืมต้นไม้นะ หุ้มไม้ ข้อตี้สาม บ่าตอมแต๊บนี่ลำสังหลวง ผ่อต๋านี่ฟุบฟิบฟุบฟิบอย่างบ่าตอมแต๊บ บ่าตอมแต๊บนี่ก็คือว่า มันเป๋นบ่าตอมกระดุมน่ะ แล้วเปิ้นเอาใส่อันตี้อันนั้น มันมีตั๋วผู้ตั๋วแม่ แล้วเขาเอาใส่แล้วเขาเอาอันบีบใส่กั๋นน่ะ ต๊อบแต๊บ ต๊อบแต๊บไปน่ะ นะ เป๋นบ่าตอมแต๊บ ข้อตี้สี่ กับไฟนี่ก็ไปถามตางลำปางนี่ เปิ้นบ่ฮู้เรื่องเนี่ย อัน ตุ๊อาว ตุ๊อาว แปมมีก่อ ไอ้น่ะ หยังเป๋นแปมน่ะ เป๋นว่ากับไฟน่ะเนาะ มันว่ามันจะเหมือนกั๋นดู อย่างเฮาว่ากับไฟแซ่ เนี่ย เปิ้นว่าหื้อน่ะ กับไฟนี่นะ เอ้า ห้า ไม้แซ่ อันนี้ถูกต้องละ ไม้แซ่ หก ปูสาลี นี่ ถ้าว่ากำยองนี่ยังบ่ถูกเลยนะ กำยองว่าปูผาเสอ ผาเสอซ้อน เนี่ย สาลีตี้นอน สาลีนี่เป๋นกำเมืองอยู่นะ แล้วก็ข้อตี้เจ็ด ปักกะตืน นี่ ปักกะตืน ปักกะตืน ปักกะตืนน่ะ ตุ๊ลุง ตุ๊ลุง ลุงจมมันมาถามตุ๊ลุงว่า พูกตะเกี่ยวข้าวอะ วันดีก่อ เออ ก็เดียวกั๋นเน่อลุงจม จะปุ๊ดผ่อปักกะตืนกั๋นเน่อนะ เก่งห้าเก้าเศษติดกับจั๋น โอ้ วันพรุ่งนี้วันเสียเน่อ วันบ่ดีนะ มันบ่แต๊กา มันจะแน่สัก 2 เปอร์เซ็นต์นี่ จ้างคนไว้เป๋นซาวปอละดูอะ อันฟังกำเปิ้นก็บอกว่าไฟไหม้หลงเขาทึดๆ อะ เออ ข้อตี้เจ็ดน่ะ ปักกะตืน ข้อตี้แปดเนาะ ลูกกุย ละกุย ละกุยก็คือลูกกุยนะนะ กำปั้นนะ ข้อตี้เก้าเนาะ ก๋างสุด ก๋างสุดนี่ก็คือก๋างมุ้งนะโยมนะ ก๋างมุ้งนะ 10 หมาบต๋าเนี่ยนะ เซิงต๋าใสว่าหมาบต๋า หมาบต๋าใส ด่าโดยสายต๋าโลดนะ ถ้าว่าหมาบต๋าเนี่ยเป๋นกำไทยว่า เออ โมกต๋ายเนาะ จะได้ถามหลวงป้อกฤษกั๋นเน่อ เอ้ ถามอาจ๋ารย์นิพนธ์ก่อนนะ กำว่าหมาบต๋าเนี่ย กำภาษาไทยแปลว่าอะไรนะ โมกต๋าย มันจะกะ ข้อตี้ 11 มีดหยับนี่เป๋นกำเมืองเน่อ ถ้าว่าเป๋นกำยองแต๊ๆ บอกว่ามีแซมนะ มีแซมมีเหรอ เอ้ยนะ ไปสอบถามลอ เออ อย่างว่าผักกาดนาเนี่ย มันจะว่าเหมือนกั๋นดู เออ เปิ้นไปเซาะซื้อผักกาดนามาแล้ว เซาะพบกาดบ่ปะว่ะ คนเมืองไปเซาะซื้อเนาะ เป๋นว่าผักกุมป๋าว่ะ กำภาษาเมืองแปลว่าผักกุมป๋า มันเหมือนกั๋นนะ ข้อตี้ 12 ผะเลิดเนี่ย ผะเลิดนี่ก็หมายความว่า ถ้าว่าเป๋นกำไทยว่า เออ พลาดเนี่ยเนาะ พลาด พลาดตกน้ำไหมจ๊ะ ข้อตี้ 13 แมงแสนตี๋น เออ มันบ่แน่สักอย่างอะ ตึงวันนี้นะ เออ ฝรั่งยังจื้อหนานถ่าน น้ำป๋ายังก๋ากุ้ง แมงแสนตี๋นยังตกน้ำบ่อเนี่ย ไอ้แซมแปลว่า แมงแสนตี๋นนะ มันนั่น เขาก็เขียมติดใจ๋เนาะ สัตว์ตังหลายก็ขอเอาคิงไปซื้อไป หื้อแมงแสนตี๋นไปซื้อเหล้าว่ะ พวกนั้นมาจ้าล้ำเหลือยิ่งมาตำเดี่ยว เปื้อมันจ้ากับมันสุบเกิบอะ เออ มันสุบเกิบลูก มันก็ มันจ้ากับสุบเกิบ เกิบมันมีแสนตี๋น ข้อตี้ 14 เนาะ จักก่าแล้วนี่ จักก่า จักก่าได้ทองเนี่ย เปิ้นว่าเนาะ จักก่าเนี่ยก็กิ้งก่านั่นแหละนะ จักก่านี่มันหยิ่งผยองนะ กิ้งก่าได้ทองนะ โอ้ ตึงวันตึงวันนี่ มันปะพญาเจ้าเมืองมัน มันก็ลุงจากกอไม้มาเคารพน้อมๆ ก็งอกหัวจะดีวะนะ ก็งอกหัวจากก่าหัวเขียวนะ มีหั้นวันนึ่ง จักก่าได้ทองดู ตังพญาเจ้าเมือง เจ้าปอพญาก็เอาอันทองใส่คอมันก่ะ มันดีใจ๋อะ ภูมิใจ๋มัน โอ้ เฮานี่เทียบเท่ากับเจ้าพญาปู๊นโอ้ พญาเจ้าเมืองผ่านมา เสด็จผ่านมา มันดึ้มลุกมาเลยวะ อยู่ปู๊นปู๊นน่ะ เฮานี่เทียบเท่ากับพญาเจ้าเมืองน่ะ เนี่ย เปิ้นเรียกว่า กิ้งก่าได้ทอง เอา ผาต้อย เออ 15 เน่อ จะจบละ 15 นี่ผาต้อย ผาต้อยนี่ฮะ กำเมืองกำยองนี่ผาโหน่ะ ผาโห ผาต้อย ผาตอง ผาต้อย แล้วผ้าขาวม้านั่นนะ ข้อตี้ 16 เกต เกตนี่ก็คือ ภาษาไทยแปลว่า เกียรตินี่คือว่าหยังอะ คือเกียรติอะ นะ ถามอาจารย์นิพนธ์ก่อนเน่อ เออ โขดนั่นเนาะ โขดเกตนะกะ ข้อตี้ 17 ผักละนี่ ผักละนี่ก็คือผักชะอมนั่นแหละนะ ปิญญาเนี่ย สกุลปิญญานะ ผักละเนี่ย เวลาไก่ก้าต๋าย ห่าก้าไอ้นะ มันเหงาก้าเปิ้นตุบๆ แจ่น้ำ มันกิ๋นน้ำมันน่ะ เออ หายห่า ผักละนี่ใจ๊ได้หลายอย่างนะ เปิ้นจะเอาใจ๊อย่างใดพ่อง โอ้ หลายอย่างเน่อ เอาใส่แก๋งหน่อ ใส่แก๋งบ่าหนุน ใส่แก๋งแค ใส่โข่แค ดู เอาแก๋งกะมันก็ลำ ใส่แก๋ง 12 เดือน แก๋งเปีย ไปปอเอาไปกับตำส้มกับดิบนี่นะ เหมาะเฮ้ย กับตำส้มโมงนี่นะ ผักละ ข้อตี้ 18 ปาก ปากก็คือทัพพี ก่อนตุ๊ลุงเป๋นอันน้อยเป๋นอันนี้นะ ว่า เอ๊ะ เด็กชายชัยวัฒน์ ทัพพีนี่แปลว่าอะไร ก็บ่ฮู้ว่ามันหยังอะ ตังหยัง แต่ว่าบ่กอกใส่หัวโป๊ก เขาเรียกว่าปาก ครูบอกนะ ทัพพี แปลว่าทัพพีเนาะ 19 หม่อ นี่หยังเนี่ย หม่องงนี่กะ เออ เออ ใจ๊ หมาว่อ หมาว่อ หมาว่อก็คือหมาบ้าเน่อ 20 ถุงตี๋นถุงหนอง จบละ ศรัทธา โอ้ มึนเหมือนกั๋นเน่อ เอาละ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ขอประกาศข่าวสารงานบุญแถมกำนึ่งก่อนเน่อ ในวันตี้ 17 นะ 17 กันยา เจิญเจ้าปี้นายน้อง ตึงไปในไปนอก ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณร ตลอดเถิงญาติธรรม ญาติโยมตังหลาย ไปร่วมก๋านอนุรักษ์ฮักษาวัฒนธรรมอันดีงาม คือตานก๋วยสลากหากไม้ เออ ตี้ดอยนางแก้ว วันตี้ 17 นะ วันตี้ 17 ก็ไปกิ๋นไปตาน ก็เอาก๋วยไปตาน คนละสองก๋วย สองก๋วยก็ปอแล้ว บ่ต้องไปหลายนะ เอาส้มสุกลูกไม้ โอ้ ใส่ไปตวย แหมก๋วยก๋าก้า ก๋วยก้านี่ เอาใส่ไปตวย ปักยอได้แล้วแต่เจตนาเน่อ ถ้าจะออกเบอร์เนี่ย กั๋นเบอร์เฮาออก ถามเปิ้นนะ ตุ๊เจ้ามาปันป้อน เณรมาปันป้อนนะ เอา อันเณรอยู่วัดไหน ถามเปิ้นนะ นะ ตุ๊เจ้ากับพระเณรนี่นะ 300 ป๋าย ศรัทธา ดู โอ้ จะไปโหนโหนโหนโนดกั๋นหั้นน่ะเน่อ ตี้ดอยนางแก้วนะ 17 กันยาเน่อ เกมเน่อ เกมตั๋วกั๋นนะ ไปกิ๋นไปตาน เปิ้นจะมีเตสน์ธรรมอานิสงส์สลากภัตตาหารนะ เป๋นก๋านตานของนาง หยังก็ลืมหมดละนะ นี่ก็ขอเจิญเน่อ ศรัทธาญาติโยมตังหลาย ไปกิ๋นไปตานกั๋นในวันตี้ 17 กันยายนนะ 17 กันยานี่ก็ไปกิ๋นไปตานกั๋นนะ ตี้ดอยนางแก้วเนาะ แล้วก็วันตี้ 26 นี่ก็ตี้ลำปางนะฮะ ตี้วัด วัดอันนี้นะ ตี้อาจ๋ารย์ต้านพระมหาสมชาติ เปิ้นจะได้ตานทักษิณานุปทาน เปิ้นก็จะมีก๋านทำบุญตานกุฏิเปิ้นตวยนะ ก็ศรัทธาญาติโยมก็ไปร่วมกิ๋นร่วมตาน แล้วเปิ้นจะมีก๋านตอดผ้าป่า ผ้าป่าสามัคคี กองน้อยกองใหญ่ก็แล้วแต่เนาะ ตี้ปู๊นเน่อลำปาง วัดบรรพตสถิต โอ้ ลืมไป แม่นกั๋นเนาะ วัดบรรพตสถิตอะนะ ก็ไปกิ๋นไปตานกั๋นเน่อ ศรัทธาเน่อ เอาละเนาะ ศรัทธาญาติโยม ข่าวสารงานบุญตุ๊ลุงจะประกาศรวมกั๋นก็ปุ้น ต๋อนเจ๊าก้าวันพัดก้าอี้นะเนาะ ศรัทธา แต่ว่านี่ก็ไปจ้วยก๋านจ้วยงานตี้ปุ้นน่ะนะ ตี้วัดบ้านถ้ำห้วยน้ำขาว โอ้ย เปิ้นตานหาตุ๊ลุงดี พระครูกิติวัฒนสุนทร ตุ๊ลุงดี เปิ้นเสี้ยงบุญไปอยู่ 11 ปี๋ แล้วเปิ้นทำบุญใหญ่ โอ้ คนหลายเน่อ สส สจ นายกเขาเปิ้นมาหมดอะ โฮงตานนี่ปอมีตี้ตำดาวะนะ ในเมตตาธรรมอาจ๋ารย์พระครู ตุ๊ลุงสุขเฮาเนาะ ตุ๊ลุงหลวงพ่อสุขนี่ก็ 89 แล้วเน่อนะ อายุเปิ้นนะ เป๋นเจ้าอาวาสวัดบ้านถ้ำห้วยน้ำขาวเนาะ โดยเมตตาธรรมอาจ๋ารย์พระครูสถาพรพัฒนรังสี เจ้าคณะตำบลพร้อมกับคณะสงฆ์นะ ก็คนหลวงคนหลายโตยเนาะ เปิ้นว่าจัดเป๋นปี๋แรก ปี๋หน้าจะจัดใหญ่นะ ป้อหลวงบันเทิงจินะ ต้าน สท เขานี่ ขอตักตังหลาย แม่ครูทองคำ ทิวงศ์คำเน่อ จากเสาหินศรีบัวบาน ฟังอยู่นะ แม่ชีจินพานี อู่ทองเน่อ ฟังอยู่ ยงยุทธ มณีวรรณ นมัสการครับ จากบ่อแฮ้ว ลำปาง ฟังอยู่ครับ เจริญปอนเน่อ คุณแม่กันดา ศรีเนตร ฟังตุ๊ลุงอยู่จากสันกำแพง ชัดเจนดีนะ อุ้ยน้องตวยเน่อ อุ้ยน้อง โอ้ แม่จัน วปป เวียงป่าเป่าเจ้า นวลนิช ชาวาชาติ ฟังอยู่เน่อเจ้า คุณแม่สิรินทิพย์ บุญเลิศเน่อ ฟังอยู่เน่อตุ๊ลุงเจ้า อันนี้ฟังจากกรุงเทพฯ ปู้นเนาะ แม่ครูเกษินี ฟังอยู่นะ แม่ครู แม่แดงอัมพร แม่แดงอัมพรนี่เปิ้นอยู่แตนดอกไม้เน่อนะ ฟัง วันนี้มีเงินเข้า อันหยังนะ แล้วก็แม่ครูธัญญานะ จาก กศน เจียงใหม่ ติดต๋ามฟังอยู่เน่อตุ๊ลุงเจ้านะ คุณแม่จงดี เชื้อกันทา จากเมืองฝางเน่อ อันนี้ก็ตักตังหลาย แต่เจ๊านี่ก็ วันนั้นก็ขอบคุณตังแม่สุทัศน์ ดีมูล ว่าในปะกั๋นนะ เปิ้นก็รวมทำบุญก้าน้ำก้าไฟมา แม่สุทัศน์ ดีมูล ทุ่งปี แสนพรหม ทุ่งปีเนาะ แล้วก็อุ้ยหล้าตวยนะ แม่อุ้ยหล้า ศรีปัญญาตวย อุ้ยหล้าพร้อมลูกหลานตวยเนาะ ได้อยู่สองซอง ก็ขอบคุณตวย วันนี้ก็ขอบคุณโยม โยมสมพร รัตนังนะ ซึ่งก็เป๋นลูกเป๋นหลานของคุณป้อครูซอ บุญศรี รัตนัง วันนี้เปิ้นก็มาลัยถวายเพลเน่อ มาถวายเพลตั้งแต่วัดปากตางเจริญ ขึ้นมาวัดพระธาตุดอยน้อย ไปวัดพระครูสุเมธเขาเนี่ย วัดปากตางสามัคคี มอนฤๅษี มอนห้วยแก้ว โอ้ หลายตี้ ก็ได้ฮับภัตตาหารไปเป๋นตี้เรียบร้อย ขอบคุณเน่อ เปิ้นก็ปิ๊กเถิงบ้านเถิงจองละ โทรมาบอก ขอบคุณมา ณ โอกาสตี้นี่ตวยเนาะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะลองเปลี่ยนบรรยากาศเนาะ จัดตักไตวางสายหน้าไมค์ ศรัทธาญาติโยมจะฟังกั๋นอยู่ก่ออี้นะ อาจจะลองโทรมาทักทายหื้อก๋ำลังใจ๋ตุ๊ลุง หรือว่าจะมาเช็คคลื่นเช็คสาย ผลก๋านฮับฟังเนาะ จะใดก็โทรมาตี้เบอร์ 089 955 6506 นะ มีอยู่ก่อ สายแรกเข้ามาต๋อนใดจ๊ะนี่ เจริญปอน เจริญปอน นมัสการเจ้า อ๋อ ยายพรนะ เจ้า ยายพรร้องวัวแดง บ่มีฝนหรอ มันบดบ่ได้เน่อ โอ้ อ๋อ ยินดีตวย มันจุ่มเย็นก่ะ ฝนตกนะเนาะ ร้องวัวแดง อาจ๋ารย์พระครูเปิ้นก็จะไปแสดงธรรมนะ ตำบลร้องวัวแดง วัดหยังวะ ลืมไปละ เจริญปอน แม่จ๋าเจ้า ฟองคำเนี่ย ทิพย์แก้ว ห้วยบ่อทอง ฟังอยู่นะเจ้า โอ้ แม่ฟองคำอะ เจ้า เจ้า ทิพย์แก้วเนาะ กำมาเก่าม่วนมาด้วยนะ เจ้า ป่าไผ่บ่อทอง เจ้า เจ้า สาธุเจ้า บุญฮักษาเน่อ อนุโมทนา สาธุ สาธุ เอ้า 089 955 6506 เจริญปอน ฟังอยู่เน่อต้านนั้นเน่อ อ๋อ แม่จันทร์ศรีอะ เจ้า อ๋อ เมืองฝาง เมืองฝางมาแล้ว ชัดเจนดีเน่อ ฝนก่ำลังจะตกนะท่านเน่อ โอ้ ตกก็จุ่มเย็นเนาะ แจ่งหัวลิน ฝาง ยินดีหลายๆ นะแม่เน่อ แจ่งหัวลิน เจ้า ไหว้สาเจ้า 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่หยัง แม่หยัง แม่เอ๋ย วังวนวังเหนือเจ้า อ๋อ แม่เอ๋ย โอ้ แม่เอ๋ยก็ฟังคืนไหนน่ะ ฟังคืน ฟังคืน 104 เจ้า มาเจียงใหม่อยู่ มาหาลูกพี่เจ้า มาเจียงใหม่อะ เจ้า วังวน วันพุธจะกลับแล้วเจ้า ดีก่ะ ดีก่ะ วังวนวังเหนือเนาะ เจ้า หื้อก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ยินดีหลายๆ นะแม่เน่อ เจ้า เจ้า สาธุ สาธุ ไหว้สาเจ้า เอ้า เข้ามาแถมเตียนอยู่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า อ๋อ เมืองชัยปราการมาแล้วเนาะ เจ้า แม่สาวรักษ์ เจ้า ฟังอยู่เจ้า ดีก่ะ ดีก่ะ ลุง เฮ้ย มันมีแสนตี๋นแล้วมันจะซุบเกิบอย่างใดตึง 200,000 กู้เนี่ย มันไปสู่ไหนแล้วเมื่อไหร่ มันจากก็มาซุบเกิบ เจ้า เจ้า ฟังอยู่เจ้า เจริญปอนเน่อ เจ้า สาธุ ไหว้สาเจ้า ก็มันมาจ้าแล้วเลยไอ้เนี่ย มันไปซื้อเหล้าอะ มัน โอ้โห เปียะมันจากก็มันซุบเกิบแล้ววะ เจริญปอน ไหว้สาเจ้า เจ้า ฟังอยู่นะเจ้า เจริญปอน แม่อยู่ไหน อยู่ป่าเป้าเจ้า บวกแก่งนะเจ้า ฮะ ป่าเป้า บ้านบวกแก่งอะ บ้านป่าเป้าอะ เจ้า ป่าเป้านี่อยู่ตางใด ป่าเป้าบวกแก่งก็ไปตางหลวงปู่หล้าเนี่ยกะเจ้า แม่อยู่ตางป่าเป้าในหลวงปู่หล้านะเนาะ เจ้า เมินแล้วบ่ได้โทร โทรมาเจ้า มันบ่ติดเจ้า โอ้ ก่อนหน้ากากว่า อันนี้เป๋นตั๋วแทนต้านปี้น้องต้านเนี่ยเนาะ เจ้า โอ้ ฟังกั๋นอยู่เนาะ เจ้า เจ้า ยินดีแม่เน่อเนาะ แม่ป่าเป้านะ เจ้า สาธุ 089-955-6506 กั๋นเดี๋ยวตุ๊ลุงจะแสดงธรรมแบบธรรมบรรยาย โอทภัยปากนั้นสำคัญไฉน แน่ เดี๋ยวอดถ้าฟังชั่วโมงตี้สองนะโยมเนาะ ชั่วโมงตี้สองก็ฟัง มืดมาเหมือนกั๋นเน่อเจ้า เมื่อกลางวันนี่ฟ้าฮ้องกำเลย เอาแต๊เน่อเนาะ นึกว่าจะเอาแต๊ก้าอี้นะ มันฮ้องบ่ได้ มันว่าไอ้มืดมา โอ้ ตะหยอดแต๊ๆ เน่อ คือสลายไปว่ะ โอ้ ตกก็ขอตกดีตกงามเน่อ นะ อัน ถ้าว่าตางเมืองนอกเมืองนานี่ตกหนักตกหลายเนี่ย ดินสไลด์นี่นะ รถจุดปอนไหลอย่างเมืองจีนนะ โอ้ย ไปผ่อเปิ้นเอาคลิปมา ตั๋วเปิ้นข่าวนะ เอิ้นทะลุปูปังหมด แม่งัวโตควาย คนก็ลุ่มหายต๋ายจากนี่ อันนี้น้ำนะ อุทกภัยนะ ถ้าว่าอัคคีภัยก็รัฐฮาวาย อเมริกาปู้นนะ รัฐฮาวายนี่ก็ไฟไหม้ก้อ คนต๋ายไปเป๋นร้อยปลายปู้นนะ โอ้ย อยู่บ้านเฮาเมืองเฮาน่ะ ดีตี้สุดบ่ต้องไปแอ่วไหนเน่อ เจริญปอน ไหว้สาเจ้า แม่ศรีกูลเนาะ เอาไปหยังมาหนองวังปู้นน่ะ แม่หยังน่ะ แม่น้อยต๋าโทกจ้ะ แต่แม่น้อยต๋าโทก เอาสุมาเด้อ ถ้าพระครูจะมาก็ได้วันตี้ 26 นี่ แม่น้อยต๋าโทก พระครูบ่ได้ไป ฮะ ต้านพระครูเปิ้นติดงาน แต่ตุ๊ลุงนี่จะไปอยู่ ต๋าโทก ตุ๊ลุงอันเนี่ย ตึกรามบ้านเรือน หื้อถล่มทลายเสียหายไปก็ได้ หื้อเย็นก็ได้ หื้อฮ้อนก็ได้นะ ปากนี่นะ หื้อเป๋นคนดี หรือว่าเป๋นคนเสียก็ได้หมดอะ เพราะลมปากมีอิทธิฤทธิ์ มีอิทธิพลนักกำแล้วเน่อ นะ มีผลหื้อเหือนแก่ผู้อู้ ผู้พูดนี่นะ แล้วก็ผู้ฟังตวย นี่ หื้อเคลิบเคลิ้มหลงใหล ใฝ่ฝันผูกพันซึ่งกั๋นและกั๋น เหมือนจายหนุ่มหญิงสาวตี้เปิ้นอู้กั๋นนี่นะ พร่ำพลอดกั๋น ด้วยสำเนียงหยาดเยิ้มหยดย้อยเหมือนน้ำอ้อยน้ำตาล ว่าเปิ้นว่านะ ดังกลอนสุนทรภู่เปิ้นว่าไว้บทนึ่งว่า อันอ้อยตาลหวานลิ้นแล้วสิ้นซาก แต่ลมปากหวานหูไม่รู้หาย ปากอู้น้อยๆ นี่นะ ปากฮู้น้อยๆ เบ่งลมออกมานะ ปัดแผ่วเบานะ สามารถหื้อคนฮักกั๋นก็ได้ หื้อคนจังกั๋นหยาบกั๋นก็ได้ ดีใจ๋เสียใจ๋ก็ได้เน่อ เถิงบ่ยอมผ่อหน้ากั๋นก็มีนะ ก็ด้วยว่าลมปากเนี่ย มันมาอู้ย้านกูนี่มาผิดใจ๋ ตึงปากฮ้อผ่อหน้ากำแล้วละเอ้ยนะ บางทีปลอบโยนกั๋น ผิดหวังท้อแท้ บ่กิ๋นข้าวบ่กิ๋นน้ำ ผิดหวังท้อแท้ มีก๋ำลังจิตก๋ำลังใจ๋ หื้อมีความหวังขึ้นมาก็ได้นะ มีก๋ำลังใจ๋ขึ้นมาตังนั้น เพราะกำอู้เนี่ยนะ ศรัทธาเนาะ มันอยู่ตี้กำอู้เนี่ย มันอยู่ตี้กำขามอะเนาะ เป๋นตั๋วแตนของจิตใจ๋เน่อ อู้เหลวไหลสับปลับเนี่ย แปลว่าอู้จ้วงจาบ หยาบคาย โป้ปดมดเท็จ โกหกหลอกลวง ล้วนแสดงเถิงจิตใจ๋ต่ำซามอำมหิตผิดมนุษย์ ฉะนั้น ต้านผู้ฟังตังหลาย เปิ้นว่าต้านผู้ฮู้ตังหลายนี่ เปิ้นว่าจ๋ำแนกแยกแยะปากคนเฮาเนี่ยหลายประเภทเน่อ นี่มีหลายประเภทนะ เช่นว่าคนตี้อู้นักปากพลอยๆ บ่ค่อยเลือกกาละเวลา และก็สถานตี้ ในรถในเฮือ ใผจะสนใจ๋บ่สนใจ๋ จะรำคาญหรือบ่รำคาญก็ต๋าม เรียกว่าปากตลาด โอ้ ปากตลาดว่ะ แล้วก็อู้จ๋าบ่ไพเราะเพราะพริ้ง เสียดแทงแสลงใจ๋แก่ผู้ฟัง เรียกว่าปากตะไกร นี่ ปากมีแซมอะ หลวงมีแซม กำยองเปิ้นว่ามีแซมนะ ตะไกรนี่นะ มียับ มียับนี่นะ มีแซมว่ะ ปากคนชอบนินทาว่าฮ้าย ป้ายสี สิ่งบ่มีแป๋ง สิ่งตี้บ่ดีบ่งามของคนอื่น เนี่ย เอามาติฉินนินทา วันไหน วันทั้งวันนี่ บ่ต้องทำก๋านทำงานหยังวะนะ ได้แต่ซุบซิบเล่าหน้าต๋าขวัญ เล่านินทาเปิ้นนะ คนนั้นเป๋นอย่างอี้ คนนั้นเป๋นอย่างอั้น อย่างอี้อย่างอั้นนี่นะ ติฉินนินทาเปิ้น ได้มูลิคิโยยบ่อนนี่ก็ปวดเล่าขวัญเปิ้นนะ คนลักษณะนี้เปิ้นว่า ไปตี้ไหนถ้าว่าบ่ได้นินทาคนอื่นนี่นะ สมองมันจะแตก หัวมันจะระเบิด มันจะนอนบ่หลับ เรียกว่าเป๋นกรรมชนิดนึ่งของคนนั้นเน่อ กรรมได้เล่าขวัญใผนี่บ่ได้นะ บ่ใจ้คนฉลาดหลักแหลมหยังเลยนะ อันนี้เปิ้นเรียกว่าปากกระโถน ดู โอ้ เปิ้นเอามาเปรียบกระโถนกั๋นนี่ หลวงเอ๋ย ขี้ซ้ำขี้แซมขี้ติฉินนินทาเปิ้นนี่นะ เพราะว่ากระโถนนี่สำหรับใส่สิ่งตี้เป๋นโสโครกบูดเน่าสกปรก คนเฮาชอบสืบสาวเล่าเริง เริงความลี้ลับของคนอื่น โดยโตเองบ่ได้มีสินจ้างหยังสักอย่างเลยนะ แล้วก็มาประโคมข่าวเนี่ยนะ เขาเรียกว่าปากบอนหนอนศอก แน่ คนปากบอนหนอนศอก เนาะ บางคนชอบยุแหย่หื้อเปิ้นทะเลาะวิวาทกั๋น บาดหมางกั๋น นี่ แตกความสามัคคีกั๋น ยุหื้อผัวเมียเปิ้นผิดกั๋น นี่ ยุหื้อญาติปี้น้องเปิ้นผิดกั๋น สหายแก้วสหายคำผิดกั๋น นี่นะ แตกหมางกั๋น ปั้นน้ำปิ๋นโต กำมีแป๋งใส่ กำใหญ่แป๋งเอา นี่นะ ไปยุแยงตะแคงโลนะ แฝงไปด้วยความอิจฉาริษยาวะนะ บ่หื้อเปิ้นได้ดิบได้ดีเด่นกว่าตั๋วเองนะ เลวระยำมากว่ะ อันนี้เขาเรียกว่าปากเน่าปากเหม็น นี่ ท ตางธรรมเปิ้นเรียกว่า คูถพาคี พาณี คูถพาณี ส่วนคนตี้ปากหอมนั่นนะ คือคนตี้มีวาจาซื่อสัตย์สุจริต ปากกับใจ๋ตรงกั๋นเน่อ บ่ว่าจะมี บ่มีลับลมคมใน อู้ความจริง ฮู้ว่า ฮู้ก็ว่าฮู้ หันก็ว่าหัน บ่ฮู้ก็ว่าบ่ฮู้ บ่หันก็ว่าบ่หัน อี้นะ ดีกว่า ดีก็ว่าดี บ่ดีก็ว่าบ่ดี มีสัจจะวาจา กำอู้บ่หื้อโต้ษ เป๋นพิษนะ เป๋นภัยแก่ตนเองและผู้อื่นนะ เปิ้นก็ว่ากำอู้กำออกมานี่ น่าฟัง น่าเจื้อถือเน่อ บ่เกิดความเสียหาย ตางธรรมเปิ้นเรียกว่า บุพพพาณี แน่ คนมีวาจาสุภาพไพเราะ เสนาะหู นะ นิ่มนวลอ่อนหวานขานเพราะ ฟังแล้วซาบซึ้งตรึงใจ๋ ใผๆ ก็อยากจะนั่งฟังอยู่ใก้ๆ เนี่ย บ่อดสู สมควรเรียกคนปากหวานนะ ตางธรรมเปิ้นเรียกว่า มัทธุพาณี นะ ดังกำว่า กำปากจ๋าหวาน เปียงตาลสูนอ้อย สูนใส่ตวยมัทธุนะ สูนตวยมัทธุ จึงเป๋นอันว่า ถ้อยกำสำนวน กำอู้กำจ๋าของมนุษย์คนเฮานี่ มันจึงเป๋นปัจจัยสำคัญอย่างยิ่งเน่อ ตี้สามารถจะนำความเสื่อม ความเจริญ ความวิบัติล่มจมมาสู่ตนเอง และก็สังคมส่วนรวม ประเทศชาติตวยนะ ตลอดเถิงมวลมนุษยชาติทั้งโลก ฉะนั้นจะหันได้ว่าทุกประเทศจะมีสถานทูตประจ๋ำไว้ว่าแน่ สถานทูตเปิ้นนะ เปื้อเป๋นปากเป๋นเสียงแตนรัฐบาล หื้อเข้าใจ๋กั๋น บ่ระแวงกั๋นนะ เปื้อว่าติดต่อมาก๊าขายกั๋นเนี่ย เจริญสัมพันธไมตรี ตึงก๋านบ้านก๋านเมือง ก๋านก๊าก๋านขาย ก็ต้องใจ๊ลิ้นใจ๊ปากเป๋นสำคัญเน่อ องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นสอนไว้ว่า หื้อ เรื่องอู้นี่มีอยู่สี่อย่างแถมแล้วดู อู้จ๋าเนี่ยมีสี่อย่าง คือ นึ่ง อู้ความจริงเน่อ อู้ความจริงเป๋นสิ่งตี้มีประโยชน์ สอง อู้มนต์จ๋าหวานสมานจิตใจ๋ สาม อู้ถูกกาละ แล้วก็โอกาสตวย สี่ อู้ไปแล้วบ่เดือดร้อนกับตนและผู้อื่น ความจริงกำอู้กำจ๋านี่เป๋นกำเท็จ บ่เหลวไหลอี้นะ บ่เป๋นกำเท็จ บ่เหลวไหล บ่เสแสร้งเองนะ สามารถก่อประโยชน์แต๊จริง อ่อนหวานก็คืออู้ละลื่นหู ฟังแล้วเย็นก๋ายสบายใจ๋ บ่โหกหากหยาบคายนะ กำตี้ฟังแล้วประทับอกประทับใจ๋ น่าเคารพนับถือ บ่ใจ้ประเภทปากหวานกุ่นสุ่มแฮ่ ปากหวานกุ่นสุ่มมันเป๋นจาใด ก็อู้ถูกกาละเทศะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้นะ บางอย่างนี่ต้องผ่อดูเวลาสถานตี้ ควรอู้หรือว่าบ่ควรอู้ ก็กำตี้อู้สมควรแต่สถานตี้ หรือว่าบ่สมควรนะ หรือว่าสถานตี้เนี่ย ควรอู้หรือว่าบ่ควรอู้นะ อู้ไปแล้วก็จะเสียหาย เป๋นสิ่งตี้คำนึงเน่อ อู้ไปแล้วบ่ทำความเดือดร้อน เพราะว่าคนเฮานั้น ในสังคมเดียวกั๋นนี่นะ อยู่ในสังคมเดียวกั๋นนี่นะ มักจะเกิดความวิวาทบาดหมาง นำความเดือดร้อนมาสู่ตนเองแล้วก็ส่วนรวม มีอยู่บ่น้อยนะ เกยปรากฏอยู่บ่อยๆ จึงควรระวัง พิถีพิถันอย่างรอบคอบ ก่อนตี้จะอู้จะกึ๊ด นี่ จะกึ๊ดจะอู้หยัง ความเดือดร้อนจะวุ่นวายก็จะมาหา จะบ่เกิดนะ ถ้าเฮามีสติในก๋านอู้ เรื่องปากเป๋นเอกเลขเป๋นโท รวมตึงก๋านกิ๋นนะ รวมตึงเรื่องกิ๋น ตึงเรื่องอู้ เรื่องอู้เรื่องจ๋า เสมือนเปรียบเหมือนนั่น เฮาสุมาน่ะ ย่ำเฮอสองแคมอะนะ ย่ำเฮอสองแคม พอยกเท้าข้างใดข้างนึ่งแล้ว เฮอก็จะล่มจะจ๋ม นี่เนาะ ปากก็เป๋นประตู๋ หนตางตี้ไปสู่นรกอบายก็ได้ ไปสู่สวรรค์จั๊นพรหมก็ได้ ไปติดคุกติดตารางก็ได้นะ หรือว่าไปเพิ่มบุญบารมี หื้อมีโจควาสนาก็ได้นะ ฉะนั้นต้านสาธุชน และก็วิญญูชนตังหลาย เปิ้นว่าพึงพูดดี คิดดี ทำดี ปรารถนาดี ซึ่งกั๋นและกั๋น ความสุขสันต์สวัสดีก็จะบังเกิดขึ้นในโลกใบนี้อย่างแน่นอนเน่อ สมดังเตสนาพุทธภาษิตตี้ลิขิตไว้เบื้องต้นว่า โมกโข กัลยาณิยา สาธุ เปิ้นแปลว่า พึงเปล่งวาจางาม ไม่พึงเปล่งวาจาชั่ว ก๋านเปล่งวาจางามยังประโยชน์หื้อสำเร็จ และก๋านเปล่งวาจาชั่วนั้นทำความเดือดร้อนมาหื้อเฮานะ เตสนา วสาเน ในตี้สุดเนาะ ในก๋านทำ มาบรรยายธรรมเตสนาในครั้งนี้ ก็ขออำนาจคุณพระศรีรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ บุญกิ๋นบุญตานของป้อออกแม่ออกศรัทธา อุบาสกอุบาสิกา จุ่งมารวมกั๋นเป๋นตบะเดชะ ปกป้องคุ้มครองฮักษายังป้อออกแม่ออกศรัทธา หื้อได้อยู่เย็นเป๋นสุขเน่อ ปราศจากตุ๊กข์โศกโรคภัย อันตรายทั้งปวง หื้อได้เจริญไปโดยอายุ วรรณะ สุขะ พละ ทุกทิพาราตรีกาล ตลอดกาลเป๋นนิจเทอญ นี่ อาตมาแสดงพระธรรมเตสนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ได้ฟังน้ำฟังธรรมแบบธรรมบรรยายนะฮะ นะ ในเรื่องโอตภัย กำปากนั้นสำคัญฉะไหน อู้ดีเป๋นสีแก่ปาก ถ้าอู้นักปากจะเป๋นสี อี้นะ ศรัทธา อู้กั๋นม่วน อู้กั๋นงัน เรียกว่าปิยวาจา เฮามาผ่อตะป้อก๊าแม่ขาย เปิ้นอู้ม่วนจ๋าหวาน ทั้งๆ ตี้ว่าซ้ำเตอนี่ก็ใจ๊ขันตินะ เปิ้นมาถามว่า อันนี้ผืนเต้าใดแม่ก๊า 100 เจ้า 20 เนี่ยบ่ได้เหรอ เอี้ย มันไปต๋อมใจ๊กาเปิ้นน่ะเนาะ เปิ้นก็อู้เอานะ บ่ได้เจ้า ถ้าอย่างอั้นเจ้าก็กิ๋นแกบได้ไง ก็จบลงไปเน่อ ศรัทธาญาติโยมตังหลาย ศรัทธาก็ต๋อนนี้ช่วงตี้สอง ตุ๊ลุงก็เอาอันนี้มาว่าแถมกำกั๋นเน่อ ทีแรกก็ว่าจะเอานิทานธรรมมาว่า โอ้ มันยาวล้ำไป ก็เดี๋ยวตุ๊ลุงก็เอาอันนี้มาว่าแถมกำนึ่งก่อนเนาะ คติธรรม ข้อคำคม อันนี้ของแม่ยายจันทร์เรือนใสนะ โต้ ตั้งเมื่อปี๋ 63 นะ เก็บไว้นี่นะ เปิ้นว่าคุณหมอจีน คุณหมอชาวจีนนะ ได้กล่าวไว้ว่า ยาตี้ดีตี้สุด คนเฮานี่ต้องปึงยานะ ศรัทธา บางต้านบางคนนี่ อี่ป้ออี่แม่เขา บางทีนอนบ่หลับต้องปึงยา กิ๋นยาเหียเม็ดนึ่งหลับซุยๆ แน่ ซ้ำเตอ โอ้ ตุ๊ลุงออก 3 โมง แม่บ่ได้ฟังสักกำ เพราะหยัง ก็เนี่ยก็เสี้ยนยา ฤทธิ์ของยานอนหลับนี่นะ ศรัทธาญาติโยม แต่ตุ๊ลุงนี่ก็บ่เถิงขนาดได้กิ๋นยานอนหลับแล้วนะ ถ้ามันหลับก็ป่อยมัน พุกไปไหนก็หลับแล้วอี้นะ เอ้า เปิ้นว่ายาดี ยาตี้ดีตี้สุดในก๋านป้องกั๋นโรคภัยไข้เจ็บ เปิ้นว่า คือก๋านเดิน แน่ แพทย์จาวจีนนะ หมอเมืองจาวจีนเปิ้นว่า ก๋านเตียวนี่นะ ศรัทธา เป๋นก๋านออกก๋ำลังก๋ายเคลื่อนไหว หื้อมีความตี้ว่าเตียวไปแพะไปป่า เป๋นก๋านออกก๋ำลังก๋าย ขยับขยายกล้ามเนื้อ กล้ามเนื้อของเฮาตี้สำคัญคือกล้ามเนื้อขา ปี๋น่องนี่นะ อันนี้เปิ้นเรียกว่าเสา เสามั่นคง ฐานมั่นคง เรียกว่าไปตี้ไหนก็ได้ ถ้าว่าฐานบ่มั่นคงนะ ศรัทธาเอ้ย เฮาได้นั่งล้อเข็นกั๋นนะ อันนี้คือก๋านป้องกั๋นโรคภัยไข้เจ็บ โรคภัยร้ายแรงก็คือก๋านเดินนะ ก๋านเดินตาง ก๋านเตียวอะ ขยับขยายเดินตาง แล้วก็เปิ้นว่ายาอายุยืนวัฒนะ เป๋นยาอายุวัฒนะตี้ดีตี้สุดก็คือก๋านหัวเราะเนี่ย ใค่หัวนะลุงเน่อ จะไปใค่หัววันค่ำ เดี๋ยวเขาจะเอาไปส่งโรงพยาบาลสวนปรุง ก็คือหมายความว่า ใค่หัวเนี่ยแปลว่าหัวเราะต่ออายุนี่นะ วันนี้คุณหัวเราะหรือยัง วันนี้คุณยิ้มแล้วหรือยังเนี่ย อันนี้เป๋นก๋านตี้ว่า เป๋นอายุวัฒนะตี้ดีตี้สุดคือก๋านหัวเราะเนี่ยนะ แล้วยาต่อไปขนานตี้สาม ยาเสริมความงาม นี่ มันจะหื้อไว้ ยาเสริมความงามเนี่ย ตุ๊ลุงใค่ได้เตื้อนะ ยาเสริมความงามตี้ดีตี้สุดคือก๋านนอนหลับ บ่ฮู้ บึกก็ได้หลับตั้งแต่ 8 โมงมาแล้ว ก็มานอนหลับ ผู้จะหลับ หลับทำวันค่ำ ยาเสริมความงามคือก๋านนอนหลับว่ะนะ อ้าว ยาชูก๋ำลัง อันนี้ขนานตี้สี่นะ ยาชูก๋ำลังตี้ดีตี้สุดคือก๋านแช่เท้าด้วยน้ำอุ่น วันนั้นตุ๊ลุงก็ได้ฮับญาติโยมเปิ้นเอาอัน เปิ้นเรียกว่าน้ำแร่กะฮะ น้ำแร่กะ เปิ้นว่าอันนี้เอาผสมกิ๋นเน่อตุ๊ลุง เอาฉันนะ อันนี้ และอันนี้เอาแจ้น้ำอุ่น แล้วก็เอาเท้าเขาแจ้นะ เนี่ย เปิ้นก็บอกเป๋นอย่าง เป๋นอย่างนะ นะ เอาเท้าแจ้น้ำอุ่นเน่อ เป๋นก๋านตี้ว่าหื้อเฮาได้มีก๋ำลังตี้ดีตี้สุดอะนะ ชูก๋ำลังว่ะ ขนานสุดท้าย ขนานตี้ห้าเน่อ ยาป้องกั๋นโรคกระเพาะอาหารคือตี้ดีตี้สุดก็คือก๋านคลึงท้อง ลูบท้องว่ะลุง ลูบท้องว่ะเน่อนะ อันนี้ก็คือเป๋นตี้มาตี้ไปของหมอจีน คุณหมอชาวจีนตี้กล่าวไว้นะ เล่าสู่จู้กั๋นฟังนะลุงเน่อ นะ เล่าสู่จู้กั๋นฟัง บางเตื้อบางทีก็ได้ฟังมาแล้วนะ แต่บางเตื้อบางทีนั้นก็ก่ำลังมาได้ยินตุ๊ฟัง ตุ๊เล่าเดี๋ยวนี้นะ เปิ้นเรียกว่าก๋านฟังนี่เรียกว่า สุสูสัง ละภะเต ปัญญัง ฟังโดยดีก็ย่อมเกิดปัญญานะโยมนะ ปัญญาเกิดจากก๋านฟัง ก๋านฟังนี่เป๋นก๋านตี้ลงทุนหน่อย แต่ได้ก๋ำไรนักนะ แต่คนตี้อู้นี่จะต้องค้นคว้ามาก่อนเน่อ มีตี้มาตี้ไป ต้องกลั่นกรองมาอย่างดีนะ เป๋นจาใดอี้เนาะ ศรัทธาญาติโยม ธรรมนิพพานสูตร ตี้เฮาเตสน์กั๋นได้ฟังกั๋นปอกก๋ายนั่นนะ ธรรมนี่มันมีหยังพ่อง เปิ้นมีสำคัญว่า นึ่ง เสบียง เสบียงนั้นก็คือตาน เสบียงข้าวคือปาทะยังอะ ก็คือตานข้าวห่อเป๋นปาทะยังเน่อ นะ สอง ม้าอาชาไนยนั่นก็คือศีล ตี้ก๋ำลัง มีก๋ำลังเหมือนม้านะ เหมือนม้าอาชาไนยเป๋นก๋ำลังแรงนะ สาม ดาบสลีกัญไชยสี่เถรนั้น ก็คือตั๋วปัญญาเน่อ ตั๋วปัญญาก็คือปัญญา เมตตา มุทิตา อุเบกขาเนี่ยนะ อันนี้ก็คือมาในธรรมนิพพานสูตร เล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยมตังหลาย เอามาเสริมหื้อปี้น้องศรัทธาได้ฟังเน่อ ขอประกาศเน่อศรัทธา บ่าเดี่ยวนี้นะ ยามหน้าฝนนี่โรคภัยไข้เจ็บมันมาเน่อ ระวังลูกหลานพ่อนา เปิ้นว่าโรคตี้มันมากับยุงนี่ก็คือว่า โรคไข้มาเลเซีย บ่ใจ้ก่ะ มาเลเรียนะ ก็จะไปหื้อยุงขบนะ ศรัทธาญาติโยมตังหลาย บ่าเดี่ยวนี้คนเป๋นไข้เลือดออกนี่นักนะ แม้แต่ตุ๊พระหันตุปีทูลนี่ พระบดิกาไพฑูรย์ ขันติธโร เจ้าอาวาสวัดฉางข้าวน้อยเหนือนี่ เปิ้นเอาลูกศิษย์เปิ้นน่ะไปโฮงยาว่ะ โอ้ เป๋นอันไข้มาเลเรียอี้นะ ไข้เลือดออก แต่ก็บ่ปอร้ายแรง แต่ว่าเฮาจะไปหื้อมันติดต่อกั๋นนะ แล้วแถมอย่างนึ่งนี่ ศรัทธาญาติโยม โควิดนี่บ่หายจากหมู่เฮาไปเนี่ย ระมัดระวัง โรคนี่มันมายามฝนนะ หื้อระมัดระวังนะ ตังอื่นตังไก๋นะ ตังเมืองเหนือเฮาเนี่ย เปิ้นว่ามีระบาดเน่อ ฉะนั้นไปตี้ไหนก็จะไปลืมอาวุธประจ๋ำตั๋วคือแมส ป้องกั๋นนะ ใส่แมส ล้างมือด้วยเจลนะ แล้วก็หื้อเฮาระมัดระวัง จะไปอยู่ตี้คนชุม คนเฮานี่ก็มันเป๋นแล้วเนี่ย อย่าง สว เฮานี่มันฮักษายากเนาะ ศรัทธาก็ระมัดระวังเนี่ยนะ อันนี้ก็ฝากฝังไว้ แถมอย่างนึ่งเน่อ ศรัทธาเน่อ วันพูกนี้ก็ตางคณะสงฆ์ ตึงอำเภอดอยสะเก็ด และก็อำเภอเวียงป่าเป้า โดยเปิ้นจะไปประชุมปรึกษาหารือกั๋นรอบสอง เกี่ยวกับอันงานตานก๋วยสลากตี้ดอยนางแก้วนะ รอบสองเน่อ ตี้วัดบ้านล้อง วัดของหลวงป้อรองเจ้าคณะอำเภอเวียงป่าเป้านะ อาจ๋ารย์พระครูก็นิมนต์ตุ๊ลุงไปตวยนะ ก็ตุ๊ลุงก็จะ 8 โมงไปเอารถมาฮับ วันพูกได้ไปแอ่วเวียงป่าเป้าแถมแล้ว ประชุมรอบสองเกี่ยวกับงานตานก๋วยสลากเน่อ ก็วันตี้ 17 นี่นะ ศรัทธา 17 เดือนหน้านะ 17 กันยายน เดือนหน้า เปิ้นจะมีก๋านตานก๋วยสลากนะ พระสงฆ์จ๋ำนวน 300 ป๋าย ป้อออกศรัทธาก็ปากั๋นไป เอาไปคนละสองก๋วยสองก๋วย ก็แล้วแต่เจตนายอดนะ ปากั๋นไปเน่อ ก็เป๋นกิจกรรมตี้ว่าเฮาจะต้องมีร่วมกิจกรรมร่วมกั๋น กิ๋นตานหมู่ กิ๋นตานงันเนาะ ศรัทธาญาติโยมนะ เออ เดี๋ยวก่อนเน่อ ตุ๊ลุงลืมปืดมือถือ ก็เดี๋ยวตุ๊ลุงก็จะเช็คคลื่นเช็คสายรอบสุดท้าย วันนี้ก็วันจันทร์ เมื่อคืนเบิดก็ฟังครูบาดอยเน่อนะ คืนตางเฮานี่นะ ตุ๊ลุงดอยก็จะเข้ารายก๋านเมื่อคืน 2 ทุ่มเถิง 4 ทุ่ม แล้ววันพูกนี้ก็เวลาเดียวกั๋นนี่ก็ฟังสามเณรเอาลักษณ์ปัญโญนันท์เน่อ เปิ้นจะได้เข้ารายก๋านนะ วันอังคารนะ วันพูกก็เวลาเดียวกั๋นตุ๊ลุงเนี่ยเนาะ ตุ๊ลุงก็แถมกำก็ปู๊นน่ะเน่อ วันพฤหัสปู๊นน่ะนะ วันพัดก็คือตั้งแต่ตี 3 ไปนะ แล้วก็แต่ละเจ๊าก็ฟังครูบาอาจ๋ารย์สลับสับเปลี่ยนกั๋นไป เฮาฟังเปิ้น เปิ้นฟังเฮา เอ้ยน่ะเนาะ แล้วก็ฟังตางเวียงป่าเป้า ฟังตางลำปางก็หลากหลายเน่อ คืนของเฮาเนี่ยมีคนนิยมชมชอบ คนเฒ่าคนแก่เปิ้นฟัง ลองกะ ลองว่าสถานีมันช็อตนี่นะ โด โหยหา โด โทรหากั๋นโหนเฮ อันนี้ก็ได้เห็นว่ามีความใค่ฟังเตสน์ฟังธรรมกั๋นนี่นะ ศรัทธาญาติโยมเนาะ สำหรับไลน์ตี้เข้ามา ไลน์ต๋อนรอบสองนี่ มีใผนี่ ไลน์เข้ามารอบสองนี่ก็ แม่ครูธัญญา กศน. เน่อ เจียงใหม่ สัญญาณมาแล้วเจ้า โอ้ แต่เจ้ามันดักไปกะ ขอบคุณแม่ครูเน่อ แม่ครูธัญญา กศน. เนาะ แล้วก็กลุ่มเทพารักษ์เปื้อนพ้องน้องปี้ตวยนะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะเปลี่ยนบรรยากาศเนาะ แลกเปลี่ยนความอู้กั๋น ปั๋นเปิ้นอู้พ่อง เฮาอู้พ่อง ตุ๊ลุงจะเปิดสายรอบสองก็โทรกั๋นเข้ามาแถม 15 นาทีดังต่อไปนี้เนาะ 089 955 6506 ฝนตกตางใดพ่องจ๋า ลองโทรกั๋นเข้ามาเนาะ แจ้งผลก๋านฮับฟังก็ได้นะ ศรัทธาญาติโยมตังหลาย ในวันพรุ่งนี้ก็ปี้น้องศรัทธาญาติโยม ก็ไปปบไปปะกั๋นในงานประชุมนะ ประชุมรอบสองเกี่ยวกับงานตานก๋วยสลาก ตี้วัดบ้านล่อง วัดของหลวงป้อรองเจ้าคณะอำเภอเวียงป่าเป้าน่ะ บ้านแม่ตุ๊เนาะ แม่ตุ๊บ้านล่องอะ แม่ตุ๊บ้านล่องอะ ฟังกั๋นอยู่แม่ตุ๊ อ้าว เจริญปอน รอบสองจ๋า เออ รีบโกย รีบถ่อ รีบพาย ตลาดจะวาย สายบัวจะเน่า จะถึงวันที่หนำเมาะ อันนี้ เออ เนาะ แม่จันสมมณีจักรเนาะ อ้าว อ๋อ จิมเมี่ยงเวียงฝาง ลำก่อตุ๊ลุง เออ ลำก่ะ ลำก่ะ เออ ลำน่ะ กำใหญ่ลำนะ กำน้อยมันลำให้ ก็จะให้มันลำ กำหลวงนี่ให้ตุ๊ลุงน่ะลำ เออ นั่นก่ะ ขอบคุณหลายๆ เด้อ เวียงดอยลางน่ะตุ๊ลุง เวียงดอยลางนี่ อ๋อ ดอยลางเนาะ เออ ดอยลาง เจ้า โอ้ ดอยลางนี่มีกำเมี่ยงนักขนาดละ เปิ้นก็ฟังตุ๊ลุงกั๋นขนาดนั้น นั่นน่ะ โอ้ สักวันจะไปแอ่วดอยลาง วันนั้นตุ๊ลุงเหมือนหลับไปแอ่วลูก มันมีเวลา อ้าว เจ้า เจ้าหน้าก็ขอบคุณเน้อ สาธุ เจ้า สาธุ นมัสการเจ้า แม่จันสมมณีจักร จากหลังกาดแม่สาว อันนี้อำเภอแม่อายเน้อ เพลงดอยลางก็มีนะ คุณโหน่งอภิญญานะ หรือว่าต้านอาจ๋ารย์โหน่งเปิ้นแต่งเพลงไว้ ดอยลางนะ สักวันจะเอามาเปิดหื้อฟังนะ ตุ๊ลุงก็มาม่วนนะ เพลงเปิ้นน่ะม่วนกู้เพลงอะ โดยเฉพาะเพลงตุ๊ลุงนะ ตี 3 ตี 4 ม่วนคนเดียวอะ ม่วนคนเดียวเนี่ย เจริญปอน สายตังใดอ่ะ เจริญปอน ฮะ โอ้ ยายพรรอบสองอ่ะ ยินดีเน่อ ยายพรเน่อ ฟังไปติ๊กๆ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง จังใด แม่สมพรนางแล ผมยังเข้าข้างจักเลยเจ้า เดี๋ยว เดี๋ยว เดี๋ยวก่อน แม่หยังก่อ แม่พิสมัยเจ้า อ๋อ แม่พิสมัยเนาะ อยู่นางแลอะ เจ้า บ้านนางแล ไปเป๋นหยังก่อ เจ้า บ้านนางแล เจ้า ลำปางนะแม่เนาะ เจ้า ลำปาง อ๋อ ผมยังตก ห้างฉัตรลำปางเจ้า อ๋อ อำเภอห้างฉัตรอะ เออ เจ้า เออ ยินดีแม่พิสมัยเน่อ ฟังไป เจ้า สาธุ ชัดเจนดีเจ้า เจ้า สาธุ สาธุเจ้า ผู้ก็ฟังอาจ๋ารย์เน้นหลักแถม เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่พิมพ์มา เจ้า นี่ดอนชัยป่าแดด รอบแรกประธานนะ รอบสอง แล้วเป๋นหยังก่อ เจ้า ชัดเจนดีเนาะ เจ้า เออ คนฟังกั๋นหลาย ป่าแดดก็ฟังกั๋นนัก ก๋างเวียงเจียงใหม่นะ เจ้า ไหว้สาเจ้า เจริญปอน 0899556506 เจริญปอน ไหว้สาตุ๊ลุง แม่อยู่ตรงไหน เจ้า แม่หยัง แม่สุข บ้านดอนตัน ลำปางเน่อ อ๋อ แม่สุขดอนตันแหละ เจ้า โอ้ ลำปาง ฟังเจ้าแล้วเนาะแม่ เจ้า ฟังอยู่ด้วย เออ ฝนก็บ่ตกเนาะแม่ นะ ก็บ่ตก บ่ตก วันตี้ 26 ไป เออ ตี้วัดบรรพตสถิต เจ้า ไป ไปอยู่เจ้า ปะกั๋นหั้นน่ะเน่อ ตุ๊ลุงก็ไป เออ น่ะ พระมหาสมภารมันขอ อันผ้าป่าน้อยมานี่อันเจ้า เออ นั่นกะตุ๊ลุงก็เอาผ้าป่าน้อยไปได้ 300 นะ เอ้า ยินดีแม่สุขเน่อ ไปปะกั๋นปู้นน่ะเนาะ เจ้า สาธุ เจ้า สาธุ สาธุ อ้าว เข้ามาใหม่เน่อ เจ้า รอมึนนะ เข้ามาใหม่ 0899556506 025 เอ้า เจริญปอน ไหว้สาเจ้า แม่บุญปั๋นแหละ เจ้า แม่บุญปั๋นจากสบเตี้ยมาแล้ว เจ้า ฟังอยู่ ฝนตกอะแม่ ตางปู้นอะ ตก ตกหน่อยเดียว แม่ ฝนตกสิ น้ำเจ้า มันตกบ่หลายนะ ว่ามอกแผ่นดินลายเนี่ย คันคำยองเปิ้นว่ามอกเดียวจ่านี่ ก่อนนะ แผ่นดินลาย อันนั้นลายเนาะ มอกแผ่นดินลายเนาะ เจ้า มันเถิงคิวเด้อ มันเถิงคิว มันเถิงตกเนาะ เจ้า เออ ยินดีแม่บุญปั๋นนักๆ เน่อ เจ้า ไหว้สาเจ้า อนุโมทนา แม่บุญปั๋นสะพานบุญ โทรหากั๋นเกินเน่อ เปิ้นไปเมืองฝางอะ เจริญปอน อาจ๋ารย์เจ้าตุ๊ลุง เออ แม่หยังก่อ แม่ทองอะ แม่ทองสันป่าแดงเจ้า แม่ทองสันป่าแดงฝางมาแล้ว เจ้า วันนั้นมาสักกำได้ ตี้อันพระบาทอุดมอะ บ่ได้ไป ตุ๊ลุงบ่ใค่อันแข้งขา ก็บ่เป๋นหยัง บ่เป๋นหยัง เอาอยู่ตางบ้านฟังเนาะ บ้านฟัง ก็ ขอบคุณว่าตางปู้น แม่ฟอง โฮ่งสิทธิ์เขา แม่ขันแก้วเขา โอ้ แม่ผัน สุภาไหว แม่อุ้ยผัน แม่ผันก็มาเน่อ แม่ผันป้อเล้งณรงค์เขาเนี่ย นี่ญาติผู้ใหญ่ตุ๊ลุงแม่ผันนี่นะ แม่ผัน สุภาไหว อายุ 80 ปี๋แล้ว เป๋นหยังแม่ทองเนี่ย เตื้อหน้าก็ปะกั๋นใหม่เน่อ ยินดี สาธุ สาธุ เจริญปอน ติดแล้ว ไหว้สาเจ้า อ๋อ แม่หยังจ๊ะ อ๋อ แม่หน่อ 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 ว่าไปปู้นน่ะ ไปเจียงฮาย เออ ไป เจ้า ปู้นเนาะ ไปลำปาง ทุ่งหัวช้าง วัด เจ้า อ๋อ ปิ๊กคำเหรอ เออ บ่ค่ำก็เหรอเจ้า อ๋อ เออ ประมาณ 5 โมง 6 โมงเนี่ยเจ้า เออ มองปอกั๋นมาน่ะ ไปกี่กั๋นตู้ เจ้า ไปกี่กั๋นตู้ ไปสี่ตู้ โอ้ ก็แหม เออ ก็แหม อันนี้แหม ไอ้ ปอดีก่ะ ปอดีก่ะ เจ้า สี่รถตู้ก็ปอดีแล้ว โธ่ ห้า ปี คนน่ะ 50 คนน่ะ เออ ปอดีก่ะ ดู 50 คนน่ะ ดู ปอดี เจ้า ไหว้สาเจ้า ยินดีเน่อแม่หน่อเน่อ สาธุ เจ้า แม่หน่อสุขแก้ว นี่โยมแม่ของตุ๊ปี้หนึ่งเน่อ ประสบโชควิสุทธิธารี ว่าเปิ้นไปตุงหัวจ๊างห้าวัด เสริมงามห้าวัดนะ ปิ๊กมาเถิง 5 โมงปอดีละนะ ปี๋หน้าจะไปก็เอิ้นมาพ่องเน่อ จะไปตวยอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จั๋นเรือนใสมาแล้ว โอ้ มืดฝนมาติ๊กๆ แล้วนะ ไอ้ตุ๊ เออ เออ จ๊ะ ต๋อนนี้ก็มืดนะแม่ ต๋อนนี้ก็มืดเหมือนกั๋นเน่อ เออ เออ ก็ตกเมื่อคืนเว้ยเนาะ เออ อันนั้นอย่างตี้แม่จั๋นส่งมาผ่อในรถไหลนะ มันใค่เอาเนี่ยนะ จ้ะ นะ น่ากลัวแต๊ๆ กับเมืองนอกปู้นน่ะ รถไหลต๋ามถนนนี่อย่างแม่น้ำเนี่ยจ้ะ เออ ตึงไฟว่า ตึงน้ำว่า ไอ้นั่นแต๊ ไฟมั่งกับก็ดอย โอ้ ตี้เกาะฮาวาย ร้อนขนาด บ้านเฮาเมืองเฮาอะดีตี้สุดอะแม่เอ้ย โอ้โห บ้านพระเมืองพระ แม่นเนาะ เมืองจุ่มเมืองเย็น สวรรค์เมืองคนประเทศเฮา ถูกละ ถูกละ ใช่จ้ะ ชัดเจนดีเน่อตุ๊ลุง ยินดีแม่จั๋นหลายๆ เน่อ เจ้า โอ้ ไหว้สา เจ้า สาธุ วันพูกก็จะไปตวยต้านพระครูเปิ้น ไปเป๋นกู่เปิ้น ไปประชุมรอบสองเกี่ยวกับงานสลากภัตตาหารตี้ดอยนางแก้ว ประชุมตี้ไหน เวียงป่าเป้า ตี้วัดบ้านล้อง วัดบ้านล้อง แม่ตุ๊เขาบอกอะ เจริญปอน นมัสการเจ้า โอ้ หลวงพ่อกฤษมาปิดท้ายเนาะ รอบแรกไม่ทัน ทันอยู่ ทันอยู่ ชัดเจนไหม รอบแรก อันนี้มารอบสองนี่แหละ เออ รอบสองครับ พ่อครับ อ๋อ รอบแรกไม่ทันไง เออ ดีกะ ผึ้งมันต่อยด้วย ผึ้งไปทำงานข้างล่าง ฮะ ผึ้งต่อย อ๋อ ผึ้งจี้อะ โอ้ เออ ผึ้งจี้ เอายาหม่องถูนะ ถูทา ถูทา เออ เอาละ นมัสการครับ ครับผม ไหว้สา เท่า อย่างนี้ได้ทันนะ ครับ อย่าไปแหย่รังผึ้งกั๋นนะ อย่าไปแหย่รังผึ้ง ได้อยู่นะ เวลามีอยู่เหรอ 089-955-6506 นะ ผึ้งต่อยวะ หลวงพ่อ โอ้ ก่อนมาขี้มาเป้าอันตี้ก๊อกน้ำนะ ตุ๊ลุงก็มีหลายเตื้อนะ ปวดโต้ก็ก้องกวักน้ำนะ เปิดก๊อกแล้วก็ซวยมือไอ้กะ ตาปะ ปวดโต้ มือเนี่ยอย่างนั้น มันปองอะ เอา น่ากลัวเนอะ โทนรอบสองก็แม่จันโสมณีจักรเน่อ จากหลังกาดแม่สาว แม่พร แม่ยายพรรอบสองนะ หลังกาดเอิ้น ข้างก๋ำแปงร่องวัวแดงเนาะ แม่พิสมัย อันนี้เปิ้นอยู่บ้านปู้นเน่อ นางแลปู้นนะ ลำปางเน่อ แม่พิมพ์ป่าแดดในเวียงเจียงใหม่ แม่สุขดอนตัน แม่บ้านดอนตันลำปางนะ แม่สุขเน่อ แม่บุญปั๋นศพเตี้ยนะ ก็จอมตอง แม่ทองจากสันป่าแดงฝาง แม่หน่อสุขแก้ว โยมแม่ของท่านพระอธิการประสบโชควิสุทธิธารี แต่ว่านี่เปิ้นไปลาบุญตางปู้น ตุงโหดจ้าง พดปู้น เสริมงามปู้นนะ สี่ก้านรถไปเป๋น 50 คนปู้นนะ แล้วก็แม่จันเรือนใส จากเวียงต้ากานเน่อ สุดท้าย หลวงพ่อกฤษพุทธอุทยานปางโมกข์เชียงดาว 17 สายก็ปอดีแล้วเนาะ ขอบคุณกู้เสงกู้สายเน่อ ตี้เปิ้นได้โทรศัพท์เข้ามาก็ดี ตี้เปิ้นบ่ได้โทรก็ดี เปิ้นฟังอยู่ตางบ้านตางจอง จันทร์หน้าก็มาปะกั๋นแถมนะ วันจันทร์หน้าก็มาปะกั๋นแถม ขอความสุขความเจริญ จงบังเกิดแด่ศรัทธาญาติโยมตังหลายทุกท่านเน่อ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัย เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ส่งงานหื้อน้องเจเจเน่อ เจริญปอน